นเวทีให้แต่ศิลปินครับ ข่าวด่วนเหตุระทึก มีชายเมาหนึ่งคนกระโดดขึ้นเวทีหมอลำดัง นางเอกกำลังแสดงอยู่ แล่นหนีจนเกือบบ่ทัน ยังโชคดีที่เจ้าหน้าที่ขึ้นเข้าไปช่วยเหลือ งานนี้หิ้วปีกออกนอกสนาม สบายดี FC แฟนคลับทุกท่านหมดสู่ผู้สู่คน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ในเช้ามื้อนี้กับอากาศที่เหน็บหนาว ถามว่ามื้อนี้หนาวบ่ ก็บ่หนาวส่ำมื้อวานนี้กับมื้อก่อน อากาศตอนเช้าๆ ก็จะอยู่ในราวๆ 17-18 องศา มื้อก่อนนั้นอยู่ที่ 15 หรือ 16 องศา ซึ่งจะเย็นกว่าประมาณ 2 องศานั่นเอง คลิปนี้ท่านผู้ชม FC แฟนคลับ เป็นสิ่งที่องค์กรและวงหมอลำบ่อยากให้มันเกิดเหตุการณ์แบบนี้ บ่แท้บ่ว่าจะบ่มีเหตุการณ์แบบนี้เกิดขึ้นกับหมอลำใหญ่ ที่ผ่านมาเคยมีอยู่ หมอลำซอก หมอลำซิ่ง ทั้งผู้ซอกทั้งผู้ซมพากันซมด้านหน้าเวที มีการดื่มสิ่งมึนเมาแล้วทะเลาะวิวาทกัน ดึกหมากหินขึ้นไปเวที ดึกค้อน ดึกไม้ แม้แต่กระทั่งตั้งขึ้นไปเวทีแล้วกะไปถืกลูกหลงเขาบรรดาศิลปิน แต่งานนี้มันบ่แม่นแนวนั้นท่านผู้ชม มันบ่แม่นแนวนั้น อยู่ทางด้านหน้าเวทีก็เต้นก็สนุกสนานกัน บ่มีการทะเลาะวิวาทกันแต่อย่างใด แต่ว่าบุคคลคนนี้ มือเบื้องขวากำเงินใบหนึ่งแบงค์หนึ่งไป กระโดดขึ้นเทิงเวที ขอเพลงหน่อยได้ไหมครับ เป้าหมายคืออยากขอเพลง แต่ดันไปปีนขึ้นเทิงเวที ในขณะที่ศิลปินคนนี้กำลังทำการแสดงอยู่ โอ้โห ก็ตื่นตระหนกตกใจ คันเป็นศิลปินชายพอไคอยู่ พอจะไปบวกกันได้ คันว่าเข้ามา เพิ่นขึ้นไปแล้ว เพิ่นก็จับเงินสิเอาไปให้ศิลปินผู้หญิง ศิลปินผู้หญิงก็ถอย ถอย ถอย ย้าน ย้าน แต่ยังโชคดีหมอนี่ยับยั้งชั่งใจ โอ้ อันนี้เป็นศิลปินหญิงได๋ แบบบ่เข้าใกล้แบบละล่าละล่วงน่ะ อันนี้ยังเอิ้นว่าโอเคอยู่ คันถ้ากรณีขึ้นไปแล้ว จับเงินไปยัดใส่มือ จับมือของศิลปินผู้หญิงมายัดใส่อันน่ะ ให้เอาเงินนำโต แบบนั้นมันคงจะบ่ดีบ่งาม ยังโชคดีหน่อยนึง แต่ถึงอย่างใดก็ตาม การที่ขึ้นไปละล่าละล่วงอยู่บนเวทีขนาดนี้ มันก็เป็นสิ่งที่บ่เหมาะบ่ควร เฮ็ดให้ศิลปินอกสั่นขวัญเสียเนาะ อกสั่นขวัญเสีย และในขณะนั้นน่ะ บ่มีผู้ใดแล่นเข้ามาช่วยศิลปินหญิงคนนี้เลย ธรรมดาน่ะ ต้องแต่ง เขาเอิ้นว่าแต่งการ์ด แต่ง จะเอาคอนวอยก็ได้มายืนเบิ่ง หรือจะเอาศิลปินชายคนอื่นก็ได้มายืนขนาบข้างเวทีก็ได้ แต่อันนี้ปรากฏว่าเขาเจ้าโดดขึ้นเทิงเวที มีแต่ศิลปินใหม่คนนี้ บังเอิญว่าศิลปินคนนี้ย้ายมาจากวงหนึ่ง สรุปรวมแล้วก็คือวงอลังการโชว์นั่นแหละ เหตุการณ์ที่มันเกิดขึ้นเมื่อคืนเนี่ย หากก็ย้ายมาจากวงหนึ่งสดๆ ฮ้อนๆ ค่ำคืนที่ผ่านมานี่น่าจะเป็นงานที่สองของน้องบ่ อายุเพียงแต่ 13 ปีนะ ยังโชคดีที่เจ้าหน้าที่ตำรวจบ่ สองคนกระโดดขึ้นเทิงเวที ซัดเขาให้ตุ๊บตับตุ๊บตับ แล้วก็กำลังเสริมก็มาเป็นทั้งหมดเกือบ 10 คนบ่ ลากหิ้วปีกหมอนี่ลงจากเวที น่าจะโดนแบนเมิดคืนแหละ ก็สิลากออกไปนอกสังกะสี คือสิบ่ให้เข้าแล้วล่ะ ท่านผู้ชม อันนี้แหละ น้ำเมา มันเฮ็ดให้คนเปลี่ยนนิสัย โอ้โห แต่เหนือสิ่งอื่นใด อยากให้มีการ์ดอยู่ขนาบข้างเวที คันกรณีว่าศิลปินโด่งดังเป็นโตชูวงแท้ เขาสิมีเอื้อยเลี้ยงพี่เลี้ยงขนาบข้างอยู่ตลอดเวลาอยู่แล้ว แต่ว่าศิลปินดังน้อยกว่านั้นฮองลงมา มันจะบ่มีคนมาขนาบข้างแบบนี้ใด ปล่อยให้ลิ้นผู้เดียว ห่วย มันอันตราย รายละเอียดให้ทุกคนไปชมวินาทีหมอนี่กระโดดขึ้นเทิงเวทีแล้วตำรวจรวบทัน ไปชมพร้อมกันแล้วจึงมาพ้อกันในช่วงต่อไป เดี๋ยวนะครับผม ขอความกรุณาครับ บนเวทีนะครับ บนเวทีให้แต่นะครับผม บนเวทีให้แต่ศิลปินครับ ขอเพลงหนึ่งได้ไหมครับ เดี๋ยวนะครับผม ขอความกรุณาครับ บนเวทีนะครับ บนเวทีให้แต่นะครับผม บนเวทีให้แต่ศิลปินครับ บนเวทีนะครับ ให้แต่บุคลากรสาวน้อยลำเพลินโชว์เท่านั้นนะครับผม เสียงตบมือสวยๆ ครับเจ้าหน้าที่ตำรวจแน่ครับผม มาใส่มาดิ เอาต่อเลยนะครับพี่ หลังจากเหตุการณ์ตัวนี้มันเกิดขึ้นเนาะ เสียงในโซเชียลก็พากันถล่มคอมเมนต์ต่อว่าต่อขานผู้ชายคนนี้เนาะ ปัจจุบันนี่นะ หน้าตาของลาวคงจะเผยแพร่ออกไปทั่วโลกแล้วล่ะ อันนี้แหละเขาเอิ้นว่าน้ำเปลี่ยนนิสัยเนาะ เปลี่ยนนิสัย แต่ซุมเฮาเจ้าข้อยก็คือว่าก็กินก็ดื่มอยู่นะ แต่ว่าก็บ่เป็นแบบนั้นเด้ มันพื้นที่ส่วนตัว จนพิธีกรได้ประกาศบอกว่าอันนี้เป็นพื้นที่มีไว้ให้นักแสดงเท่านั้น เจ้าบ่มีสิทธิ์ที่จะขึ้นมา แต่ว่าได้ยินแต่เสียงประกาศ บ่เห็นพิธีกรแล่นมาช่วยนักร้องหญิง เนาะท่านผู้ชม แต่มันก็สิมีหั้นแหละ เพราะว่าคลิปวิดีโอถูกตัดไปซะก่อนเนาะ มันก็คงจะมีแหละผู้ที่แล่นมาช่วยนะเนาะ แต่ว่าตัดแวบมาอีกคลิปหนึ่ง เห็นแต่เจ้าหน้าที่ไป บ่เห็นศิลปินคนอื่นแล่นเข้ามาเทิงเวที ต่างฝ่ายต่างย้านหดโตอยู่ หนีจากเวทีไป อันนี้เป็นอุทาหรณ์สอนใจท่านผู้ชม เดี๋ยวไปฟังคำคิดคำเห็นเบิ่ง หลายคนก็หลายความคิด คนนี้บอกว่า ข้อยว่ามันโดนน้อยไปทีเดียว บ่พอ ไอ้คนแบบนี้จับได้ให้มันจ่ายค่าหมอลำแทนเจ้าภาพคูณสามไปเลย อย่าไปยอมความมัน กล้าขึ้นไป มันต้องกล้าจ่าย ว่าซั่น แล้วก็มีคนมาคอมเมนต์ใต้คอมเมนต์ว่า ไม่ต้องกลัว มีลูกแถมอีกหลาย ว่าซั่นเด้ ที่ก่อนถึงโรงพัก ว่าซั่น โอ้โห คนนี้ก็บอกว่า เห็นด้วยครับ ให้เขาจ่ายหมอลำไปเลยครับ ว่าซั่นเด้ สั่งให้เขาหยุดอีกซะด้วย ขึ้นไปยังบ่แล้ว สั่งให้เขาหยุดอีกบ่ โอ้ย โธ่ โธ่ ทำเกินเหตุ ว่าไหม อันนี้ว่าให้เจ้าหน้าที่ว่าทำเกินเหตุ เป็นข้อย เตะตกเวทีแล้ว ว่าซั่นเด้เนาะ เป็นข้อยกะต่อทั้งลงฮ้าน ว่าซั่น คันแม่นเป็นข้อยนี่ซัดมันลงฮ้านโลด ว่าซั่นเด้ สมควรโดนหนักกว่านี้ ว่าซั่น มันต้อง ปค. ด้วยถึงจะถูก ว่าซั่น โอ้ย ท่านผู้ชมหลายคนโจมตีผู้ชายคนนั้นว่าเจ้าหน้าที่เฮ็ดบัง มีแต่คอมเมนต์เดียวว่าทำเกินกว่าเหตุ เจ้าหน้าที่ขึ้นไป เจ้าหน้าที่ก็ยู้ลาวลงนะ ภาษาไทยเอิ้นว่าผลักลาวล้มลง แล้วก็เข้าไปตุ๊บๆ หน่อยนึง แล้วก็จับหิ้วปีกขึ้นมาเนาะท่านผู้ชม อันนี้สำหรับข้อยนะ ข้อยก็คิดว่ามันโดนน้อยเกินไป โดนน้อยเกินไป ขึ้นไปถึงแม้นว่าจะบ่เข้าถึงตัวผู้หญิงอยู่ นักร้องผู้หญิงอยู่ แต่ว่ามันก็ถือว่ามันบ่สมควรแหม ขึ้นไปยกมือขอเพลงบอกให้เขาหยุดนั่นนั่นนี่ แล้วก็คิดว่าสิมีเรื่องราวที่สำคัญ ฟาดไปว่าไปขอเพลงซื่อๆ โอ้ แบบนี้มันเป็นไปบ่ได้ ความจริงแล้วหมู่พรรคพวกที่ไปนำกันนะ ควรจะดูแลหมู่ตนเองเอาไว้ให้ดีแน่เนาะ เพื่อจะบ่เกิดเหตุแบบนี้อีกต่อไป เอา คลิปนี้ก็อุทาหรณ์สอนใจเรื่องระทึกที่มันเกิดขึ้นกับวงหมอลำสาวน้อยลำเพลินโชว์ หรือว่าวงสาวน้อยสอง ช่วงน้องวันใหม่ขึ้น คลิปนี้ฝากฝังไว้ส่ำนี้ก็แล้วกัน สบายดี